ఇక తప్పదు వీలు పడదు అన్నప్పుడే నేనైతే మెడిసిన్ వేసుకుంటాను. చిన్న చిన్న చిట్కాలను ఫాలో అవుతూ ఉంటాను. దగ్గు బాగా ఇబ్బంది పెడుతున్నప్పుడు ఇలా ట్రై చేయండి. మన బాడీ కూడా హీల్ అయ్యే టైం ఇవ్వాలి. మనం చిన్న చిన్న వాటికే మెడిసిన్ వేసుకుంటే మన పిల్లలు కూడా అలానే తయారవుతారు. ఇప్పుడైతే మెడిసిన్ వేసుకోవాలంటే కూడా చాలా భయంగా ఉంది. సిరప్ వేసుకుంటే ప్రాణాల మీదకే తెచ్చుకున్నట్టు అవుతుంది. నిమ్మకాయ వేడి చేసిన తర్వాత కాస్త రసం తీసుకొని కొద్దిగా ఉప్పు యాడ్ చేసుకోవాలి. పిల్లలకైతే వేలుతో పెట్టుకోవాలి. మనమైతే నార్మల్ గా తీసుకోవచ్చు. చాలా రిలీఫ్ గా ఉంటుంది. గొంతులో ఇన్ఫెక్షన్ తగ్గుతుంది. నిమ్మకాయ కదా, ఒకసారి ట్రై చేసి చూడండి. పెద్దవాళ్ళు చెప్పిన ప్రతి పద్ధతులు చాలా మంచిగా యూజ్ అవుతాయి. మరెన్నో హోమ్ రెమెడీస్ కోసం వీడియోని లైక్ చేసి ఫాలో కొట్టండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.